意料之外。这个烧菜送菜，颠覆了我以前对餐厅用餐的这种概念。感覺還是很先進，很有科技感。喺順德有一間餐廳，面積2000平方米，一到食飯時間就人頭湧湧，服務員就冇幾多個，點菜、煮嘢、收錢，唔需要同人接觸就搞得掂。機械人大廚個個都快靚正。呢個機械人大概20秒就可以整一個漢堡包出嚟，煮呢啲小食更加係濕濕碎。呢個最有耐性，同一時間處理42個煲仔飯，唔夠30分鐘就換咗下一輪。花最多時間研發嘅，亦都係呢度最叻嘅機械人，就係佢炒中餐機械人。要掌握中餐火候嘅變化、複雜嘅程序，佢其實拜師學藝過。先讓我們的人工的大廚他去炒菜，然後把他所有的數據包括他的翻炒的動作、炒菜過程中間的這個爐溫，包括他加料的一個順序和這個數量，都用數據化的手段把它記錄下來，再轉化成這種機器的程序。每一道菜都有一個專門的標準化的程序文件。色香味還是俱全的，就跟我們正常外面吃到的其實味道差不多。通過雲軌送餐，美食從天而降。傳統飲食業、零售業市場龐大，融入科技係未來趨勢。宋方話未來餐廳會加入人工智能元素，而中國人鍾意試新嘢，佢哋完全唔擔心冇市場。